이렇게. 나는 말이야. 당신 그렇게 해고하고도 여기선 도저히 못 잊을 것 같아서. 쿠바를 갈까, 설사를 배울까. 늘 희한한 생각을 다 했어. 당신이 딱 하루 일하고 떠난 날도 잡을 걸, 말릴 걸. 이 사회 잘 넘겨서 좋은 맘보다 당신 빈자리가 마음 아파서 사무실도 못 들어가고 돌아왔는데. 당신은 나 잊는 게 그렇게 쉬웠나? 그 가디건 다시 입으라는 것도 그렇게라도 내가 당신 보고 싶었단 소리고. 당신 해고한 건 그만큼 내가 당신을 사랑했다는 뜻이니까. 난 태생이 고아고, 난 그냥 혼자 태어났죠. 어떤 알코올 중독자 팬 끝에서. 나는 그동안 왜 슬퍼하고 뭘 그리워했던 거죠. 오버하지 마요. 뭔가 해냈다고 뿌듯한가 본데 전혀 아니야. 당신 완전히 헛짓했어. 누가 고마워한다고. 누가 이따위 인생을 다시 살고 싶어 한다고 소팬을 만들어. 내가 쓸데없는 짓을 했는데. 이제 알겠어요. 당신이 실수한 거. 네. 이제 알겠어요. 그럼 원망이나 들을 걸 내가 뭐하러. 평생 물속을 떠다니든 말든 그냥 무시할 걸. 뭐하러 그렇게 혼자 애태우면서 두 자리 높게 나 혼자서. 그러게. 왜 그랬어요? 병원 일 잘하고 연애도 하고 잘 살면 되지 뭐하러 이런 짓을 해요. 이따위 허접한 만화에 뭐하러 미련 갖고 수갑 차고 이곳에 가서. 사랑하니까요. 아닌데 진짜 사랑하게 돼버렸으니까요. 망설임도 없이 나를
얼마나 더 위태로울까 유난히 빛날 my heart